หุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ได้นำเอาศรัทธาญาติโยมไหว้พระ แล้วก็สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เรียบร้อย วันนี้ก็ รายก๋านสัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง เสียงธรรมแสงทอง ก็ออกอากาศพร้อมกั๋นหลายสถานี มีต้นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ตุ๊ปี้สุเทพ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวลิต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว อำเภอสันป่าตอง โดยโยมรุจิสมบัติ เงาคำ สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง โดยป้ออุดม แม่เทียมวัน พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ของจังหวัดลำปาง ตึงสองคลื่นเนาะ อาร์เรดิโอเน็ตเวิร์ก แล้วก็สถานีวิทยุน่านฟ้าเรดิโอนะ น่านฟ้าเรดิโอ โดยคุณโยมรุ่งนิรันดร์ ปันดอนตอง แล้วก็สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ ก๋ำลังว่าครบปะกั๋นเนาะ เมินๆ ไหนอาตมาจะได้จัด ก็เรียงลำดับเปิ้น สถานีใดตี้อาตมาภาพบ่ได้เอ่ยจื้อเอ่ยนาม สุมาอภัยเน่อ ถ้าสถานีใดตี้อาตมาเอ่ยนามไปก็บ่ว่ากั๋น แต่สถานีใดตี้ขาดตกไป ช่วงเปิดสายหื้อโทรมาประท้วงได้เน่อ ช่วงตี้อาตมาวางสายหื้อประท้วงว่า เอ๊ะ สถานีของผม สถานีของข้าเจ้าบ่ได้เอ่ย อาตมาขอสุมาอภัย มันจดบ่ได้จ๋ำ มันจ๋ำบ่ได้จด ศรัทธาญาติโยม มันจ๋ำบ่ได้จด มันก็เลยอาจจะขาดตกไปพ่อง เ ปื๊น ช่วงตี 4 ป๋ายก็ประท้วงมาเน่อ โยมตี้สถานีวิทยุขาดตกไปนะ สถานีใดตี้ขาดตกไปก็ประท้วงมา อาตมาพร้อมตี้จะฮับฟัง พร้อมตี้จะยินดีตี้จะฮับความติชมของศรัทธาญาติโยม แล้ว ผมขอประท้วงแถมอย่างครับ ดีเจจะเอาเทปเข้าเปิดครับ เสียดายเวลาอีก เออ อันเนี้ยบ่ต้องไปยุ่งละ อันเนี้ย ขอหื้อเจบ่ต้องอันแทรกเครื่องกลางเลย เพราะว่ารายก๋านเนี่ย ขอหื้อมันเป๋นรายก๋านของเฮาเพ ศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นวันเสาร์ตี้ 7 ธันวาคม พุทธศักราช 2567 เดือน 3 เหนือ เดือนอ้ายใต้ หรือว่าเดือนเกี๋ยงใต้ ออกมานี่ 7 ค่ำ ร่ำว่าเป๋นวันเสาร์ วันพรุ่งนี้เป๋นวันพระวันศีล วันพูกนี้เป๋นวันขึ้น 8 ค่ำ เดือน 3 แล้วนะ แต่ถามว่าหนาวก่อ มันก็ยังอึมครึม มันบ่หนาว มันบ่หนาว เออ บ่ฮู้ว่าเดือน 3 สุดเดือนนี้มันจะหนาวก่อ มันก็อากาศมันก็ธรรมดา สบายสบาย ถ้าเป๋นไปได้อย่างอี้ก็ดีเหมือนกั๋น ศรัทธาญาติโยม เป๋นไปได้อย่างอี้ก็ดีเหมือนกั๋น มันจะสบายใจ๋ มันจะอากาศสบายสบาย ไม่หนาว แต่ผู้ใดตี้เป๋นนักท่องเที่ยว ตี้จะมาสัมผัสอากาศหน้านี้ ก็อาจจะผิดหวัง เพราะว่ามันบ่หนาว ส่วนมากนักท่องเที่ยวจากภาคอื่น นักท่องเที่ยวต่างประเทศ ใค่มาสัมผัสน้ำค้างแข็ง ตี้ดอยอินทนนท์ ใค่มาเหี่ยวผ่อน้ำค้างแข็ง มันก็จะบ่มี มันบ่มี บ่ฮู้ว่าปี๋นี้เนี่ยมันจะมีกาว่าบ่มี เฮาก็บ่อาจจะฮู้ได้ ก็จะได้ก็ฟังจากกรมอุตุนิยมวิทยา แต่วานี้อาตมาภาพได้เปิดวิทยุ คลื่นของ สวท. เชียงใหม่ เปิ้นบอกว่าในเวียงฝนตก แต่ว่านะ ช่วงรายก๋านของดีเจท่านใด อาตมาก็บ่ฮู้เปิ้น แต่ว่าเป๋นคลื่น สวท. เชียงใหม่นั่นแหละ เปิ้นบอกว่าฝนตกในเวียง แต่ว่า แต่ตังเฮามันก็อึมครึมนะ จะว่ามืดก็แม่น มันก็อึมครึมเนาะ ตั๊กตายกั๋นไปเป๋นตี้เรียบร้อยนะ ศรัทธาญาติโยม แล้ววันนี้อาตมาภาพจะอนุญาตหื้อศรัทธาญาติโยม อาตมาอยากจะฟังก๋านประเมินผล จากศรัทธาญาติโยมว่าอาตมาจัดรายก๋านมา ในปี๋ 2567 เนี่ย อาตมาอยากจะฮู้ว่าอาตมาบกพร่องข้อไหน อาตมาขาดตกบกพร่องไปข้อไหน อาตมาบกพร่องไปกา หรือว่าอาตมาจัดรายก๋านบ่ถูกใจ๋ศรัทธาญาติโยมอย่างใด ในปี๋ 2567 นี้ ช่วงเปิดสาย อาตมาภาพจะหื้อศรัทธาญาติโยมได้ประเมินผลขึ้นมาว่า ในรอบปี๋นี้ ในรอบปี๋เนี่ย ปี๋ตี้ก่ำลังจะเสี้ยงไปเนี่ย อาตมาได้ขาดตกบกพร่อง หรือว่าได้บกพร่อง หรือว่าได้จัดรายก๋านผิดพลาดประก๋านไหน ญาติโยมบ่ต้องเกรงใจ๋เน่อ ญาติโยมบ่ต้องเกรงใจ๋ ญาติโยมโทรมาแล้วก็อู้ต๋ามความเป๋นจริงของญาติโยมมา คนาถนี่นะ คือเฮาอยากจะฮู้จุดบกพร่องของเฮา ถ้าว่าดี ดีๆ อะหมด เฮาบ่ฮู้จุดบกพร่องของเฮาว่าเฮาไปผิด เฮาผิดพลาดอย่างใดพ่อง อาตมาอยากจะฮู้จุดผิดพลาดของอาตมา ฉะนั้นในปี๋นี้เนี่ย อาตมาเปิดโอกาสหื้อศรัทธาญาติโยมได้ประเมินผลขึ้นมา ให้ประเมินว่ารายก๋านอาตมาเนี่ย มันผิดพลาดประก๋านไหน มันผิดพลาดนักน้อยอย่างใด หื้อญาติโยมว่าไปเต๊อะ บ่ต้องกั๋วว่าอาตมาจะโขด ว่าไปเต๊อะ บ่ต้องกั๋วว่าจะโขด นะ ในวันนี้เดี๋ยวอาตมาจะเปิดโอกาสหื้อศรัทธาญาติโยมได้ติชมมา ติชมมา ติมากกว่าชม ถ้าชมเนี่ยหมด เฮาก็บ่ฮู้จุดอับ จุดบอดของเฮาตี้เฮาทำรายก๋านมานี่ มันก็จะไปอย่างอั้นนะ เมื่อใดมันก็จะไปอย่างอั้นนะ เนี่ย ศรัทธาญาติโยม สิ่งไหนตี้ว่าอาตมาบกพร่องไปกา ผิดพลาดไปกา ประท้วงมา บ่ใจ้ประท้วง หื้อญาติโยมติเข้ามา และรายก๋านนี้สมควรจะอยู่ได้ไหม อยู่ตี้ศรัทธาญาติโยม สมควรจะอยู่ได้ไหม อยู่ตี้ศรัทธาญาติโยม เพราะว่าศรัทธาญาติโยมเป๋นผู้บริโภค เป๋นผู้ฟัง อาตมาก็มีสิทธิ์ได้นั่งอู้ อู้ อู้อย่างเดียว พูดอย่างเดียว แต่ว่าศรัทธาญาติโยมเป๋นผู้บริโภค เป๋นผู้ฟัง ฉะนั้นเมื่ออาตมาเปิดโอกาสหื้อญาติโยมก็ควรใช้สิทธิ์ของญาติโยมเนี่ยว่าไปเลยว่าอาตมามีบกพร่องประก๋านไหน ผิดพลาดประก๋านไหน หื้อติมา และอาตมาภาพจะเอาไปปรับปรุง จะเอาไปปรับปรุงว่ารายก๋านนี้อยู่อย่างใด มันผิดอย่างอี้กา ผิดอย่างอี้กา เฮาจะได้ฮู้ แล้วเฮาจะได้แก้ไข ก่อนอื่นก็ ก่อนตี้จะเข้าสู่รายก๋านต่อไปนั้น อาตมาภาพก็ขอประกาศข่าวสารงานบุญสักหน้อย ตี้มีในมืออาตมานี่ก็บ่นักบ่หนา ก็คือขอเชิญร่วมสืบโหราจาต๋า แล้วก็สวดอิติปิโส 108 จบ ปี๋นี้เปิ้นมีเมื่อวานเน่อ ศรัทธาญาติโยม ปี๋นี้เปิ้นมีเมื่อวาน สวดอิติปิโส 108 จบตี้วัดปากตางเจริญ สถานตี้ตั้งห้องส่งสถานีวิทยุคลื่นสีขาวนั่นแหละ วัดของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นจะได้จัดงานประเพณีประจ๋ำปี๋ งานสืบโหราจาต๋าและสวดอิติปิโส 108 จบ ในวันพุธตี้ 11 วันพุธตี้ 11 ธันวาคม วันพุธตี้จะเถิงนี้นะ วันนี้วันเสาร์ละ นับไปแถม 4 วัน วันพุธตี้จะเถิงนี้ ก็เจิญจวนคณะศรัทธาญาติโยม ใผจะมาฮ่วมสวดมนต์ มาฮ่วมสวดอิติปิโส อันนี้ก็เจิญจวนคณะศรัทธาญาติโยมบ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น ตั้งแต่เจียงใหม่ ละปูน ลำปาง เวียงป่าเป้า เจียงฮาย และทุกตี้ เจิญจวนคณะศรัทธาญาติโยมมาฮ่วม แม่ฮ่องสอน สืบโหราจาต๋า แล้วก็สวดอิติปิโส 108 จบเน่อ วัดปากตางเจริญนี้ แล้วก็ต่อไป ก็เป๋นงาน ขอเจิญจวนคณะศรัทธาญาติโยมมาฮ่วมทำบุญ ฉลองก๋าตั้งเจ้าอาวาสวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็คือวัดของอาตมาภาพ เปิ้นจะมีก๋านฉลองก๋าตั้งเจ้าอาวาส และฉลองปริญญาตรีโท วันจันทร์ตี้ 23 ธันวาคม ก็เ าญาติโยมมาเอี่ยวมาแหว่งกั๋นเน่อ มาเอี่ยวมาฮ่วมทำบุญกั๋น ใผมีโอกาสจะมาเอี่ยวก็เจิญจวนคณะศรัทธามาเอี่ยว มาฮ่วมทำบุญกั๋น ฉลองก๋านตั้งเจ้าอาวาส แล้วก็ ไปเถิงปี๋หน้าปู้นเลยเนาะ ไปเถิงปี๋หน้าปู้น วันตี้ 12 มกราคม 68 วันตี้ 12 มกราคม 68 ก็งานทอดผ้าป่าสามัคคี ทีมงานธรรมะคลายเครียด ทีมงานธรรมะคลายเครียด โดยโยมปี้พิสมัย สุริโยดร เปิ้นจะเป๋นประธาน ร่วมกับทีมงานธรรมะคลายเครียด นำผ้าป่ามาทอดถวายวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ วันอาทิตย์ตี้ 12 มกราคม 68 เน่อ 68 ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋น แล้ววันนั้นเปิ้นว่าจะมีกิจกรรมของละอ่อนตวย เปิ้นว่าจะมีกิจกรรมของละอ่อนตวย ละอ่อนจะมาฮ่วมงานตวย ละเอกละอ่อนเนาะ เด็กๆ จะมาฮ่วมงานตวย อันนี้อาตมาภาพก็เลยหันว่า ควรจะมีอะหยัง อาตมาก็กึ๊ดว่าควรจะมีอะหยังติดไม้ติดมือหื้อละอ่อนพ่อง พอดีมันช่วงนั้นเป๋นวันเด็กเนาะ ช่วงนั้นเป๋นวันเด็กแล้วหนึ่งวัน อาตมาก็อยากจะเจิญจวนคณะศรัทธาญาติโยมใผจะบริจาคลูกโป่ง ใผจะฮ่วมบริจาคลูกโป่ง เปื้อเป๋นของขวัญ เป๋นเอาหื้อละอ่อน เปื้อเป๋นของขวัญรางวัลหื้อละอ่อน หรือว่าขนม ใผตี้จะฮ่วมบริจาคขนมก็ดี ลูกโป่งก็ดี ก็แจ้งตังอาตมาเน่อ อาตมาจะเอาแจกละอ่อน ตี้ละอ่อนเปิ้นจะมาในวันตี้ 12 นั้น ใผจะบริจาคลูกโป่งก็ได้ จะบริจาคขนมก็ได้ แจ้งมาตี้อาตมาภาพ 089 214 0135 089 214 0135 หรือว่า 083 761 1775 083 761 1775 สองเบอร์นี้เน่อ ถ้าใผอยาก ใค่เอาไป ใค่แจกลูกโป่ง เอาไปเป๋นของขวัญละอ่อน ตี้เปิ้นจะมาฮ่วม อาตมาก็จะนำลูกโป่งหรือว่าขนม ไปแจกหื้อกับละอ่อนตี้มาฮ่วมงานในวัดฝายหินในวันนั้น ถ้าใผจะฮ่วมก็แจ้งตี้อาตมาเน่อ แจ้งตี้อาตมาคนเดียวเน่อ แจ้งตี้อาตมาโดยตรง บ่ต้องไปผ่านเจ้าหน้าตี้ ท่านนั้นท่านนี้ บ่ต้องไปผ่านใผเน่อ หื้อแจ้งตี้อาตมาคนเดียว องค์เดียว ญาติโยมอยู่ตี้ไหน ใก้ไก๋ ก็ว่ากั๋นมา ใผตี้จะฮ่วม ถ้าตังห้วยตองสัก ถ้าส่วนตี้ฟังห้วยตองสักก็แม่เพ็ญ เป๋นธุระหื้อกำเน่อแม่เพ็ญเน่อ ใผจะบริจาคลูกโป่ง ใผจะบริจาคขนม ลูกโป่งนี่อาตมาฮับบ่อั้นนะ เพราะจะไปแจกละอ่อนเนาะ มันหื้อคนนั้นก็ยังคนนั้น หื้อคนนั้นก็ยังคนนั้น ศรัทธาญาติโยม จะบริจาคมาเป๋นแพ็คก็ได้ ถ้าใก้ๆ กับอาตมาก็เอามามอบหื้ออาตมา แจ้งจื้อเหีย ตางตี้ดีก็เขียนจื้อไว้ เขียนจื้อไว้ติดแพ็คลูกโป่งหั้น อาตมาภาพก็จะนำมาประกาศหื้อกับศรัทธาญาติโยม อาตมาจะฮับไปเถิงวันเสาร์ตี้ 11 อาตมาภาพจะฮับไปเถิงวันเสาร์ตี้ 11 มกราคม วันตี้ 12 อาตมาก็จะเอาไปละ จะเอาไปแจกหื้อละอ่อน ตี้เปิ้นจะมาในงานผ้าป่าในวันนั้น ไปกับละอ่อน สำปี้สำ ป้อก็อีดูเขาแต๊ บ่มีหยังจะหื้อเปิ้นนะ บ่มีหยังจะหื้อเขาในช่วงวันเด็ก ใผจะฮ่วมบริจาคเป๋นขนมก็ได้ ลูกโป่งก็ได้ แจ้งอาตมาโดยตรงเลยเน่อ แล้วก็งานประเพณีสรงน้ำพระธาตุ พระธาตุเจดีย์พบโชคทวีสะหลีสันเหมือง นี่ก็วัดอาตมาเหมือนกั๋นนะ วันตี้ 31 มีนาคม แล้วก็ 1 เมษายน 68 นี่ก็งานประเพณีเน่อ งานประเพณี งานประจ๋ำปี๋ ส่วนว่าปอยหลวง ปู๊นนะ 5 6 7 ธันวา 68 5 6 7 ธันวา ก็แหมปี๋นึ่งจั๊บปอดี ศรัทธาญาติโยม แหมปี๋นึ่ง แหมปี๋นึ่งจั๊บปอดีเนาะ 5 6 7 ธันวา 68 งานปอยหลวง อันนี้ก็มันยังไก๋อยู่ แต่ก็เอ่ยๆ ไปก่อน เอาละ อันนี้ในมืออาตมานะ หมดละ ต่อไปก็จะได้ วันนี้ก็จะได้มาอู้กั๋นเถิงเรื่อง วันนี้จะเอาเรื่องปี๋ใหม่มาอู้หื้อกับศรัทธาญาติโยม เพราะว่าเหลือเวลาแถม 20 กว่าวัน วันนี้วันตี้ 7 ละ เหลือเวลาแถม 23 วัน เหลือเวลาแถม 23 วันเนี่ย ปี๋ 2567 ก็จะจากเฮาไปแล้ว เรียกว่าปี๋มังกรทองนะ มังกรทองจะจากเฮาไป แล้วปี๋งูทอง ปี๋งูทองจะเข้ามาแถมแล้ว ปี๋ใหม่ 2568 ปี๋งูทอง เมื่อปี๋ใหม่จะเข้ามาแล้ว เฮาได้ทำอะหยัง ในเมื่อปี๋ตี้ผ่านมานี่เฮาได้ทำอะหยังไว้พ่อง เฮาได้ทำหยังมาพ่อง สิ่งดีและสิ่งบ่ดี เฮาได้ทำหยังมาพ่อง นี่นะ ศรัทธาญาติโยม บางเตื้อบางทีเฮาก็อาจจะผิดพลาดด้วยประก๋านฉันใดนะ เฮามีความสุขก๋ายสุขใจ๋ดีหรือตลอดปี๋นี้ อันใดเฮาก็ทำ เฮาได้ทำมา ขอหื้อศรัทธาญาติโยมเฮาก็ภูมิอกภูมิใจ๋ว่าสิ่งไหนตี้เฮาได้ทำดีแล้ว ได้ทำดีแล้ว ขอหื้อสบายอกสบายใจ๋กั๋นเต๊อะ เริ่มต้นแหมใหม่ ปี๋ 2567 68 ตี้จะเข้ามา ศรัทธาญาติโยมก็เตรียมต้อนฮับปี๋ใหม่กั๋นแหมแล้ว จะได้มีก๋านเคาน์ดาวน์กั๋นแหมแล้วแน่ แต่บ่าเดี่ยวนี้ตางพระ เรียกว่าพระสงฆ์องค์เจ้า ก็มีบทบาทต่อปี๋ใหม่ สมัยก่อนนี้ ตุ๊เจ้าบ่ได้มีบทบาทต่อปี๋ใหม่ ศรัทธาญาติโยมก็มีบทบาทกั๋นอย่างใด กิ๋นเลี้ยง กิ๋นเลี้ยงกั๋น เฮฮาปาร์ตี้กั๋น กิ๋นเลี้ยง ถ้าเคาน์ดาวน์ กำว่าเคาน์ดาวน์ก็คือก๋านนับถอยหลัง ก๋านนับถอยหลัง นับปิ๊กคืน เปิ้นฮ้องว่าเคาน์ดาวน์ ภาษาของฝรั่ง เปิ้นฮ้องว่าเคาน์ดาวน์ แต่เฮาฮ้องว่านับถอยหลัง นับถอยหลังไปจ๋นเถิงศูนย์ หวัดดีปี๋ใหม่ สมัยก่อนเนาะ หวัดดีปี๋ใหม่ แต่บ่าเดี่ยวนี้เฮาส่วนมากเฮาจะเอาภาษาฝรั่งมาใจ๊ Happy New Year นะ Happy New Year เนี่ย ความจริงน่ะ น่าจะกล่าวกำว่าสวัสดีปี๋ใหม่ จะเหมาะกว่า Happy New Year มันเป๋นของฝรั่งมังค่าเปิ้น เฮาบ่ต้องไปเฮียนเปิ้น ภาษาไทยเฮาใจ๊กั๋นมา เจ้นไหนเจ้นใดละ สวัสดีปี๋ใหม่ สุขสันต์วันปี๋ใหม่ โจคดีปี๋ใหม่ เฮาก็มีกำดีขึ้นมา สมัยบ่าเดี่ยวเฮาก็ไปเฮียนเปิ้น Happy New Year Happy New Year มันบ่ใจ้กำของเฮา เออ ศรัทธาญาติโยมว่า มันบ่ใจ้กำของเฮา มันเป๋นกำของฝรั่งมังค่าเปิ้น เฮาก็บ่ต้องไปเฮียนเปิ้นนะ เฮาเอาเอกลักษณ์ เรียกว่าเอกลักษณ์ของไทยเฮา หื้อมันคงอยู่กับลูกกับหลานไป บ่าเดี่ยวนี้มันสูญหายไปนักต่อนัก กำเมืองเฮาก็ค่อนข้างว่าหายไปนัก ภาษาไทยกลางก็เริ่มจะหาย โดยเฉพาะละอ่อนบ่าเดี่ยว ภาษาไทยบ่ฮู้ แต่ไปฮู้อังกฤษ เออ ไปฮู้อังกฤษ ไปฮู้กำฝรั่งมังค่า จ๋นลืมภาษาไทย เดี๋ยววันหลังอาตมาภาพมีโอกาสจะเอาเพลงอย่าลืมเมืองไทย ของป้อเพลินพรหมแดนไปเปิด เพื่อเน้นย้ำหื้อกับชาวไทยเฮาอย่าลืมเมืองไทย เพราะว่าใน ณ ปัจจุบันนี้เมืองไทยเฮาหายไปหมด หายอะหยัง หายด้วยภาษาวัฒนธรรม ถ้าละอ่อนตี้อยู่ในเมืองก็ยิ่งบ่ได้เลย กำเมืองเฮาหาย กำไทยเฮาหาย ต้องอู้อังกฤษ อู้หยังไป ฉะนั้นก๋านปี๋ใหม่เนี่ย ก๋านนับถอยหลังตี้เฮาถือกั๋นมาเนี่ย บ่าเดี่ยวเขาก็ไปเคาน์ดาวน์ ไปเคาน์ดาวน์ บางคนไปนอนตากเหมย บางคนไปนอนตากเหมย ไปนอนตากเหมยเปื้อจะเคาน์ดาวน์นั่นนะ ไปนอนตากเหมยเปียะ นอนผ้าเต็นท์เปียะ บ่าลอกซอกแซก เปื้อว่าหยัง ถ้าเคาน์ดาวน์ โอ้ อยู่ไหนก็ได้เหรอ นับอะ เออ เขาบอกไว้ได้ มันบ่จับหลวงลุง หมอ มันแปลว่าหยัง มันบ่จับ มันบ่เท่นะกับหลวงลุง มันต้องไปอยู่กับคนตังหลาย มันต้องมีของมึนเมากู้กั๋น นั่น ว่าไป มันต้องมีของมึนเมาก่อนตี้จะเคาน์ดาวน์ ก็เฮาอยู่ธรรมดา เฮานับถอยหลัง เฮาก็นับได้ เออ เขาก็บอกว่ามันบ่จับหลวงลุง มันจะต้องมีอะหยังของมันน้อยๆ เออ นั่น แล้วได้หยังมา ผิดกั๋นก็ตี๋กั๋น ผิดกั๋นก็ตี๋รันฟันแทงกั๋น โดยเฉพาะคนบ่าเดี่ยว อู้หยังกั๋นก็เป๋นมีดเป๋นไม้ เป๋นมีดเป๋นมุย มีดเป๋นมุยยังบ่ว่าเตื้อ อู้หยังเป๋นปืนกั๋นขึ้นมา เฮาฟังข่าวก็ขึ้นมา โอ้ เฮาฟังข่าวก็ขึ้นมา ซื้อปืนออนไลน์ เออ สั่งซื้อปืนออนไลน์ ละอ่อนนะ สั่งซื้อกั๋น แล้วหยัง เปิงใจ๋เอาระเบิดหัวกั๋น เออ โอ้ สั่งซื้อปืน บอกตะอี้ตะอี้ เอามาเต๊อะ สั่งออนไลน์ แพ็คมาอย่างดีเป๋นปืน ศรัทธาญาติโยม ดู สมัยแต่ก่อนนี่ เฮาจะไปซื้อปืนบอกนึ่งเนาะ ปะโถ โถ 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 เฮาจะซื้อปืนบอกนึ่ง เหนี่ยวไก่เฮาว่าหายากแล้ว ปืนเนี่ยหายาก เหลือเหนี่ยวไก่กับศรัทธาญาติโยมว่า เออ เฮาว่าเหนี่ยวไก่นี่หายากตี้สุด ปืนซ้ำหายาก เหลือเหนี่ยวไก่ก็สุมาญาติโยมเต๊อะ แต่บ่าเดี่ยวเนี่ยปืนมันหยังมาขายง่ายล้ำเหลือ ซื้อมาบ่กี่ร้อยก็ได้ เออ ส่งเถิงปลายทาง เนาะ พัสดุห่อหื้อ เออ เฮาก็กึ๊ดว่าพัสดุเปิ้นยังก้าห่อแต๊ เออ เฮากั๋วลู เดี๋ยวเฮาไปเป๋นพนักงานห่อปืนนี่เฮาบ่เอาลู เกิดว่ามันห่อผิดแบบ มันไปใส่นกมัน พริกข้าวเกลือเนี่ย ศรัทธาญาติโยมว่า เขาก็ยังห่อแพ็คหื้อจะปะโรกะลิกกะลิ่น ส่งไป ส่งไปออนไลน์ ส่งไปเถิงบ้าน แล้วด่านต่างๆ เฮาก็กึ๊ดว่าด่านต่างๆ เปิ้นยังบ่ดูเนาะ ว่าของนี่เป๋นอะหยัง สมัยก่อนเฮาจะเอาของจากกรุงเทพฯ มาเนี่ย เปิ้นจะชั่งน้ำหนักของเลยก่อน ว่ามันหนักเกินก่อ มันเป๋นจะใดพ่อง เปิ้นจะกวดเหียก่อนลอ ของตี้เฮาจะเอามาตวยเนี่ย ของตี้เฮาจะเอาลุกกรุงเทพฯ มาสมัยก่อน เปิ้นดูน้ำหนักของก่อน เกินกับบ่เกิน ถ้าเกินก็ต้องเสียตังค์ บ่าเดี่ยวนี้ส่ง ส่ง ส่ง ส่งกั๋นไป แอบเป๋นปืนว่ะ แล้วก็ออกข่าวตึงวัน ผิดกั๋น ยิงกั๋น ถามว่าไปซื้อไหนมา ปืนออนไลน์ บางทีละอ่อนขัดใจ๋ตั๋วเก่า ขัดใจ๋ป้อแม่ ยิงตั๋วเก่าเหียเลย บางทีโขดหื้อ คนนึ่งโขดหื้อคนนึ่ง ก็ได้ไปเล่นหื้อมันเนี่ย เอาปืนตี้ซื้อไปนั้นน่ะ เอาไปยิงเปิ้น มีมลทิน สร้างมลทินกับตั๋วตั้งแต่น้อย ศรัทธาญาติโยม สร้างมลทินกับตั๋วตั้งแต่น้อยมา ยังบ่ตันหยังเตื้อ คนแต่ก่อนยังเปิ้นบอกว่ายังบ่ตันสิ้นกิ๋นน้ำนมเตื้อ มือเปื้อนเลือดเหียแล้ว ฆ่าคนต๋ายเหียแล้ว ติดคอกเหียแล้ว ในสังคม ณ ปัจจุบันนี้มันก็น่าเป๋นห่วงเนาะ ศรัทธาญาติโยม เป๋นห่วง อันนี้ก็คือตี้อาตมาได้เกริ่นข้อความว่าปี๋ใหม่ ปี๋ใหม่ของไทย ปี๋ใหม่สากลเฮานี่ ได้เริ่มต้นมาจาก 2484 ก็คือ 80 กว่าปี๋ตี้ผ่านมา 82 ปี๋ตี้ผ่านมา 2484 พระท่านจอมพล ป. พิบูลสงคราม เป๋นนายกรัฐมนตรีในสมัยนั้น สมัยก่อนปี๋ใหม่ เฮาก็ถือเอาเดือนเมษานั้นนะ คือวันสงกรานต์ ก็ลวดเปิ้นเอาว่าเป๋นปี๋ใหม่ของไทยดั้งเดิม ส่วนว่าปี๋ใหม่สากลวันตี้ 1 มกราคม เป๋นฮีตฮอยของตังฝรั่งมังค่าเปิ้น และเป๋นฮีตฮอยของฝรั่งมังค่าเปิ้น ในสมัยนั้น 2483 มาจอมพล ป. พิบูลสงคราม เป๋นนายกรัฐมนตรีในสมัย เปิ้นก็มากึ๊ดว่า อยากจะหื้อประเทศไทยทันสมัย ก็เลยเอาปี๋ใหม่ วันตี้ 1 มกรา ปี๋ใหม่จากฝรั่งนี่นะ เอามาเป๋นสากล เผยแพร่มาจ๋นเถิงเมืองไทย เมื่อ 2484 แล้วก็ยึดถือกั๋นมา ตั้งแต่นั้นเป๋นต้นมา 80 กว่าปี๋ ประมาณ 80 กว่าปี๋ ประมาณ 82 ปี๋ตี้ผ่านมา และในสมัยนั้นก็มีหยัง ก๋านต้อนฮับปี๋ใหม่ ก็ก๋านเฮฮาปาร์ตี้ ก๋านกิ๋นเลี้ยง อะหยังต่างๆ แต่สมัยก่อนก็แค่ว่าสุขสันต์วันปี๋ใหม่ แล้วก็เปิ้นก็มี สคส. สคส. เปิ้นเขียนใบ สคส. ส่งความสุขปี๋ใหม่ หื้อกับกู้ฮักก็ดี เปื้อนป๊องก็ดี อันนั้นเปิ้นฮ้องว่า สคส. ปี๋ใหม่ ส่งหื้อกั๋น และก็มีก๋านแลกของขวัญกั๋น แลกของขวัญปี๋ใหม่ สมัยก่อน แต่สมัยบ้านเฮาในสมัยนั้นเนี่ย บ้านเฮาบ่มี โดยเฉพาะรอบนอก บ้านนอกอย่างบ้านเฮานี่นะ บ่มี เฮาไปได้ยินเปิ้นตางอั้นนะ เปิ้นสวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ เฮาก็ได้ยินเปิ้นอู้อะ ส่ง สคส. แลกของขวัญ ก็เฮาบ่มี ตางบ้านเฮานี่ ตางบ้านนอกเฮานี่บ่มี ใผบ่ได้กิ๋นเลี้ยง บ่ได้กิ๋นดูหยังอะ บ่ใจ้เหมือนบ่าเดี่ยว บ่าเดี่ยวนี้สาระก๋านสาระงานหมด ปี๋ใหม่ ล่าต๋ำราปี๋ใหม่เมืองเฮา ปี๋ใหม่สงกรานต์เฮาเนี่ย หมองซีรีส์ ศรัทธาญาติโยม ปี๋ใหม่เมืองเฮา สงกรานต์เนี่ย หมองซีรีส์ บ่มีสี บ่มีแสงหยัง ปี๋ใหม่ของไทย ปี๋ใหม่สากลเนี่ย ออกมา โอ้ คนก็นัวกั๋น ปี๋ใหม่สากลเนี่ยหมด แต่บ่าเดี่ยวนี้ตี้อาตมากล่าวไปข้างต้นตะกี้ว่า มีพระสงฆ์ก็มีบทบาทกับปี๋ใหม่ป้อใหญ่ เฮาก็ได้จวนกั๋น พระสงฆ์องค์เจ้าก็ได้ปรึกษาหารือกั๋นว่า ในเมื่อจาวบ้านเปิ้นเคาน์ดาวน์ เปิ้นนับถอยหลัง เฮาก็จะนับถอยหลังเหมือนกั๋น สวดอิติปิโส 108 จบ เรียกว่าสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ก็เริ่มขึ้นมาหลายปี๋ พระสงฆ์องค์เจ้าแต่ทั่ว เกือบจะว่าทั่วประเทศไทยเฮานี่ ก็มีก๋านสวดมนต์ข้ามปี๋ สวดมนต์ข้ามปี๋ ก็เผยแพร่มา มันมาหยุดตี้ 2563 64 65 เพราะหยัง สถานการณ์โควิด สถานการณ์โควิดนั้น ก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ก็หยุดไป แต่ก็มาเริ่มกั๋นใหม่ก็ 2566 67 แล้วก็จะ 68 ก็จะได้มีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. นี้แถม และปี๋ต่อๆ ไป ก็หวังว่าสถานการณ์ต่างๆ ของประเทศไทยคงบ่เลวร้าย คงบ่วิกฤตจ๋นเถิงขนาดนั้นละ อันนี้ก็คือแจ้งกับศรัทธาญาติโยม เฮาก็มีก๋านสวดมนต์ ตุ๊เจ้าก็มีก๋านสวดมนต์ จาวบ้านตึงๆ ต่างๆ ตุ๊เจ้าก็นั่งสวดมนต์กั๋น ศรัทธาญาติโยม แต่ว่าเฮาก็มาหันว่าศรัทธาญาติโยมก็ม่วนกั๋นแต๊เนาะ ปากั๋นเข้ามาสวดมนต์กั๋น อาตมาก็ผ่อแต่ละวัด โอ้ ม่วนแต๊เนาะ ลวดตักบาตรกั๋นหั้นน่ะ ลวดแจกของขวัญกั๋น ของขวัญก็บ่มีหยัง แต่เป๋นน้ำใจ๋ จากวัดนั้นนะ จากวัดนั้นนะ หม้อหุงข้าวกา หม้อหุงข้าวกา แจกกั๋นเปียวโด้งเปียวเบียน บ่ ศรัทธาญาติโยมว่า แต่ญาติโยมตี้ได้ไปก็ภูมิใจ๋ ของบรรณาการจากวัด สังฆทาน น้ำโป้กั๋นติ๊ก น้ำโป้กั๋นติ๊ก หม้อหุงข้าวต่างๆ เอาแจกกั๋น ได้เปียวโด้งเปียวเบียนบ่ ของได้เปียวไม้ด้ามข้าวบ่ แต่ก็ปอใจ๋ เออ ปอใจ๋ ว่าของบรรณาการจากวัด เออ ก็เลยมันก็มีก๋านคึกคื้นก็ขึ้นมา มีก๋านคึกคื้นก็ขึ้นมา เมื่ออาตมาเขาเป๋นละอ่อนแต๊ๆ เนี่ย ปี๋ใหม่อย่างอี้บ่มี ได้ยินก้าเปิ้นออกวิทยุ แต่ว่าตังเฮาบ่มีใผจัด ก็ถือว่าเป๋นธรรมดา ปี๋ใหม่สากล เขาก็บอกว่าไปปี๋ใหม่เมืองดีกว่า ปี๋ใหม่ไทย ปี๋ใหม่สากลนี่ บ่มี ใผใค่ไปตางใดก็ไป ยังไปเกี่ยวข้าวกั๋นอยู่ วันปี๋ใหม่ยังไปเกี่ยวข้าวกั๋นอยู่ ยังไปเก็บยากั๋นอยู่ สมัยก่อน เสียบยากั๋น เนี่ย คือมันมาเริ่มในรอบนอกของเฮานี่ มันมาเริ่มกั๋นก็คือประมาณ 2521 ขึ้นมา มันมาเริ่มกั๋นเอากั๋นจริงๆ จังๆ เริ่มมีก๋านฉลองหั้นๆ นี่ๆ กั๋นนี่นะ ก็เริ่มมาจาก 2521 มาจ๋นเถิงปัจจุบันนี้ ก็ ก็เป๋นเวลาเต้าใด 46 ปี๋ 46 ปี๋หื้อหลังมานี่บ่าใด ปี๋ใหม่สากล ปี๋ใหม่ไทยเฮานี่ เริ่มกระจายอำนาจ เริ่มกระจายเข้ามา ศรัทธาญาติโยมก็เริ่มมีก๋านฉลอง มีก๋านต้อนฮับปี๋ใหม่ แต่ก่อนนี่ก็ถ้าใผจะไป ป้อหลวงผู้ช่วย เปิ้นก็เริ่มมาก่อน บ้านป้อแคว่นนะ บ้านกำนันเริ่มมาก่อน สมัยก่อนนะ จากนั้นก็เป๋นทั่วไป คนทั่วไป ทั่วไปก็เริ่ม แล้วเปิ้นจัดได้ เฮาก็จัดได้วะ เนี่ย ฉลองปี๋ใหม่กั๋น มันก็เริ่มขยายแผ่ขึ้นมา แผ่ขึ้นมาตั้งแต่ 2521 ขึ้นมา มาจ๋นเถิงปัจจุบันนี้ ในปัจจุบันนี้ก็มีส่วนฝ่ายของพระสงฆ์ก็มีก๋านสวดมนต์ เจริญพุทธมนต์ สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ตี้อาตมาว่าตะกี้ แล้วก็ตังศรัทธาญาติโยมก็กิ๋นเลี้ยงเฮฮาปาร์ตี้กั๋น พ่องก็อย่างว่านั้นเนาะ อันนี้ก็คือใจ๋ความของปี๋ใหม่ ปี๋ใหม่สากล ปี๋ใหม่วันตี้ 1 มกรา ปี้ไทยเฮา เฮาฮับมาหมดเนี่ย ศรัทธาญาติโยม ปี้ไทยเฮาฮับมาหมด นี่แหมบ่กี่วันนั่นแหละ คริสต์มาส คริสต์มาสนี้บ่ใจ้ปี๋ใหม่ของคริสต์นะ ศรัทธาญาติโยม บางคนบอกว่า วันปี๋ใหม่ของคริสต์ บ่ใจ้นะ ปี๋ใหม่ของฝรั่งมังค่าเปิ้นก็ถือเอาวันตี้ 1 มกรานั่นแหละ แต่ว่าวันคริสต์มาสนั้นก็คือเป๋นวันเกิดของพระเจ้าเปิ้น ตะพ่อง โอ้ คริสต์มาสคือปี๋ใหม่ของจาวคริสต์ ปี๋ใหม่ของจาวฝรั่ง บ่ใจ้นะ บ่ใจ้ บ่ใจ้ บอกได้เลย บ่ใจ้ วันคริสต์มาสเป๋นวันคริสต์สมภพ เป๋นวันเกิดของพระเยซู เป๋นวันเกิดของพระเจ้าเปิ้น แต่วันปี๋ใหม่เปิ้นก็ยึดถือเอาวันตี้ 1 มกรานั่นแหละ เออ ต้านฮู้ได้อย่างใด อาตมาเกยไปอยู่ศูนย์ อาตมาอยู่กับฝรั่ง ไปอยู่กับจาวคริสต์มาก่อน อาตมาเถิงฮู้ เพราะอาตมาเกยอยู่กับจาวคริสต์มาก่อน ฉะนั้น ศรัทธาญาติโยมตี้อู้ วันปี๋ใหม่ของคริสต์ 25 ธันวา บ่ใจ้ บ่ใจ้ปี๋ใหม่ ปี๋ใหม่เปิ้นก็ยึดถือวันตี้ 1 มกรานั่นแหละ แต่ว่าวันตี้ 25 วันคริสต์มาสนั้นเป๋นวันคริสต์สมภพ เป๋นวันเกิดของพระเยซูคริสต์เปิ้น บ่ใจ้วันปี๋ใหม่ ศรัทธาญาติโยม ส่วนมากจะเข้าใจ๋ผิดกั๋นมานักต่อนัก เข้าใจ๋ผิดกั๋นมานักต่อนักว่าเป๋นวันตี้ 25 นั้นเป๋นวันปี๋ใหม่ บ่ใจ้ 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 100 เปอร์เซ็นต์ เออ นี่ นี่ก็ศรัทธาญาติโยม แต่ปี้ไทยเฮาเอา ปี้ไทยเฮาฮับเอาหมดอะ คริสต์มาสก็เอา ตรุษจีนก็เอา แล้ววันตรุษจีนเนาะ วันตรุษจีนนั้นแน่นอนเป๋นปี๋ใหม่ของเปิ้น ตรุษจีนนั้นวันปี๋ใหม่ของเปิ้น อันนี้บ่เถียง เออ อันนี้บ่เถียง แต่วันคริสต์มาสไม่ใช่ คริสต์มาสไม่ใช่ปี๋ใหม่ของจาวคริสต์ เป๋นวันเกิดของพระเจ้าเปิ้น ศรัทธาญาติโยมต้องเข้าใจ๋กั๋น หื้อลึกซึ้งก่อน ก่อนตี้จะตวยเปิ้นนี่นะ ก่อนตี้จะตวยเปิ้นนี่นะ ต้องศึกษาหื้อถ่องแท้ก่อน นี่ก็คือใจ๋ความของปี๋ใหม่ต่างๆ บ่าเดี่ยวนี้ตางพระสงฆ์เจ้าก็มีก๋านสวดมนต์ข้ามปี๋ หื้อทำบุญตักบาตร ได้ทำบุญกั๋นตวย สมัยแต่ก่อนนี้ เน้นกั๋นโดยก๋านกิ๋นเลี้ยง เน้นกั๋นเต๊เนอะ กิ๋นเลี้ยงอย่างเดียว เออ กิ๋นเลี้ยงกั๋น ส่ง สคส. หื้อกั๋น ส่งของขวัญหื้อกั๋น แต่บ่าเดี่ยวนี้ส่งของขวัญ เฮาบ่ค่อยปะเนอะ บ่าเดี่ยวนั้นเนาะ หรือว่าเปิ้นก็อาจจะมี แต่เฮาอยู่วงในเฮาบ่ฮู้ เออ เฮาอยู่วงในเฮาบ่ฮู้กะ แต่สมัยก่อนเมื่อเฮาเป๋นจาวบ้าน เปิ้นก็มีพ่องส่งของขวัญ ในของขวัญนั้นมีหยัง ขนมกา พ่องก็หื้อนาฬิกาพ่องกา พ่องก็หื้ออะหยังพ่องกา ผ้าเช็ดหน้า ผ้าเช็ดหน้า เออ ศรัทธาญาติโยมเหย อู้กั๋นก่ำลังม่วน แต่เวลาช่วงแรกอาตมาหมดไปอะละ กำเดียวก้อยมารอบตี้สองเนาะ อาตมาจะพักไปทำธุระเหียกำก่อน แล้วก็เดี๋ยวก็มาปะกั๋นในรอบตี้สอง ช่วงตี้สอง อู้กั๋นก่ำลังม่วน แต่เวลาหมดช่วงแรกเหียแล้ว เดี๋ยวรอกำเดียวเน่อ อาตมาเปลี่ยนสปอตกำเดียว เดี๋ยวก้อยมาปะกั๋นในรอบตี้สอง เจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้ง ล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ำแสงทอง วันนี้อาตมาภาพก็มาแตนหลวงลุงเปิ้นเนาะ อาตมาภาพก็มาแตนหลวงลุงเปิ้น แต่ซุ่มเสียงอาตมาก็ออกตั๋วก่อนว่า ด้านของซุ่มเสียงวันนี้มันก็บ่ค่อยเป๋นท่า เพราะว่าอากาศมันเปลี่ยน ลุกมา หยาม ศรัทธาญาติโยมเหย ลุกมาตั้งแต่ตี 1 ป๋ายเนาะ ลุกมาจาม เอาละ พอจามติดๆ กั๋น เอาละ เสียงบ่ดีไปละ แต่ก็ด้วยภาระหน้าตี้ เฮาก็ดีบ่ดีก็ค่อยว่ากั๋น ก็มานั่งจัดหื้อกับศรัทธาญาติโยมได้ฟังกั๋น ตะกี้อาตมาก็ได้เล่ามาเถิงด้านของปี๋ใหม่เนาะ ว่าความเป๋นมาเป๋นไปอย่างใด แต่ก็ขออวยพรหื้อญาติโยมได้อยู่ดีมีสุขนะ ญาติโยมมุ่งมาดปรารถนาสิ่งไหน ก็ขอหื้อสมความมุ่งมาดปรารถนา กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง ป้อก๊าแม่ขายก็ได้ก๋ำไรนักๆ คนทำงานต่างๆ ก็ได้โบนัสนักๆ อาตมาภาพก็อวยพรหื้อ ตี้สำคัญ สุขภาพร่างกายสมบูรณ์แข็งแรง ปราศจากโรคภัยไข้เจ็บต่างๆ เปิ้นว่าอย่างใดก็ คนโบราณเปิ้นว่า จะเงินถุง จะเงินถัง ถ้ากำลังบ่มี ก็ไร้ความหมาย เปิ้นว่าอี้นะ ข้อสำคัญก็ สุขภาพร่างกายสมบูรณ์แข็งแรง เนี่ย เป๋นจุดยอดปรารถนาของศรัทธาญาติโยม ก๋านว่าไปไหนก็ยากโคะคะนะโม เอ้ย ปวดหั้นปวดนี่แล้ว เฒ่าแก่แหล่ลายแล้วมันก็อย่างว่านั้นเน่อ ลำบาก เปิ้นไปไหนก็บ่ได้ไป เพราะว่าแข้งขาสุขภาพร่างกายบ่สมบูรณ์แข็งแรง มันก็เหนื่อย เมื่อมันเหนื่อยมันก็บ่ม่วน ศรัทธาญาติโยม ฉะนั้นขอเพียงศรัทธาญาติโยมเฮา ร่างกาย สุขภาพกายเป๋นอย่างนึ่ง สุขภาพใจ๋ หื้อได้อยู่ดี อย่าได้เจ็บได้เป๋นหยัง ปอละ ร่างกาย สุขภาพร่างกายเฮานี่มันสำคัญ ศรัทธาญาติโยม จะไปหื้อได้มีโรคภัยไข้เจ็บอันใดมาแทรก ถ้ามันมีมาแทรกแล้วเนี่ย มันบ่ใจ้อย่างเดียว ถ้ามีเบาหวาน ก็ต้องมีไขมัน นั่น มีไขมันก็ต้องมีความดัน เข้ามาแถม ถ้ามันมีสามอย่างนี่นะ ยุ่ง ศรัทธาญาติโยม ยุ่งไปเลย ได้กิ๋นยาตลอดชีวิต บ่ใจ้ว่ากิ๋นยาปี๋นี้หายแล้ว หายแล้วบ่ได้กิ๋น บ่ใจ้นะ ต้องกิ๋นยาตลอดชีวิต เถิงแม้ว่ามันจะบ่มี ก็ต้องได้กิ๋นยา มันจะลดลงปอดี มันก็ต้องกิ๋นยา ถ้าเกิดมันเป๋นมา ก็ยุ่ง ถ้าใผบ่มีไขมัน บ่มีความดัน บ่มีเบาหวาน บ่มีโรคภัยไข้เจ็บอันใดเนี่ย โอ้ มันยอดปรารถนา ยอดปรารถนาของตั๋วเองแต๊ๆ ละ ศรัทธาญาติโยม ฉะนั้นก็ฮักษาสุขภาพร่างกาย หื้อ จะไปหื้อได้เจ็บได้เป๋นหยัง แล้วข้อสำคัญสุขภาพใจ๋ สุขภาพใจ๋ ถ้าใจ๋เฮาอ่อน เป๋นโรคอันนี้ เอ้ย ตึงบ่ใค่กิ๋นละ กิ๋นข้าวก็บ่ใค่กิ๋น ทอดอะไรหื้อมันต๋ายไปวันๆ อันนี้ก็ซ้ำว่าบั่นทอนร่างกายจิตใจ๋เฮาไปติ๊กๆ บั่นทอนไปติ๊กๆ ฉะนั้นเฮาเป๋นหยังก็จ้างมัน แต่ขอหื้อเฮาสู้ กึ๊ดว่า เออ มันบ่ใจ้เฮาคนเดียว ถ้าใค่ฮู้ลองไปผ่อโฮงยา ไปผ่อหมอนัดเต๊อะ เออ ไปผ่อหมอนัดเต๊อะ มันตึงปด โดยเฉพาะวันศุกร์ตะวานี่ โฮงบาลเวียงหนองล่องนะ โฮงบาลใก้ๆ บ้านอาตมานี่ ถ้าไปอย่างตะวานี่ เบาหวานทั้งนั้น เออ โรคเบาหวานทั้งนั้น วันศุกร์ ของน้ำต๋าลนัก น้ำต๋าลน้อย เจาะเลือดกั๋นไป น้ำต๋าลนัก น้ำต๋าลน้อย คนใดน้ำต๋าลนักขึ้นเกิน โดนปอนหมอไป เออ โดนปอนหมอไป ถ้าว่าคนใดน้ำต๋าลน้อย หมอมันก็ชมไป เออ เขาบ่ใจ้เลือกว่าพระสงฆ์องค์เจ้าเปิ้นบ่ด่านะ มาถ้า เออ บ่าเดี่ยวนี้เฮาฮับปอนโยมนะ เออ ตุ๊พระฮับปอนโยมนะ ลองมาขึ้นต่อ โยมป๋อนปอนหื้อเรียบร้อย เออ ศรัทธาญาติโยมว่า ฉะนั้น สุขภาพก๋าย สุขภาพใจ๋เฮาสมบูรณ์แข็งแรงปอละ เนาะ นอกนั้นก็ มันเป๋นของรอกนอกก๋าย บ่ต๋ายก็หาได้ แต่ร่างก๋ายและจิตใจ๋ สุขภาพร่างก๋ายและจิตใจ๋เนี่ย ถ้ามันทรุดมันโทรมไปแล้วก็คือ เออ เอาคืนมายาก กู้คืนมายาก ศรัทธาญาติโยมเนาะ กู้คืนมายาก ฉะนั้นศรัทธาญาติโยมก็ อย่างตี้อาตมาว่าเนี่ย ทำใจ๋หื้อสบาย ถ้าไปเครียดกับมัน คนตี้มันเครียดกับมัน เป๋นนั่นเป๋นนี่ เออ ก็เดี๋ยวสุขภาพแย่ละ แย่ละ อาตมาก็หื้อ เวลาตี้ญาติโยมมาถามเนี่ย อาตมาก็หื้อคติกับญาติโยมว่า เฮาจะไปท้อ เฮาจะไปถอย ตราบใดตี้เฮาท้อ เฮาถอย ตราบนั้นน่ะ โรคภัยไข้เจ็บมันจะแทรกมาติ๊กๆ อะ จากตี้มันมีสามโรค มันจะก๋ายเป๋นห้าโรค หกโรค เจ็ดโรค ในตี้สุดโรมเร้า เป๋นมะเร็งโรคไต มันมาละ มันมาตวยติ๊กๆ อะ ตวยติ๊กๆ ตวยติ๊กๆ ในตี้สุดก็ ปู๊นน่ะ เข้าเหี่ยวลงขุม ว่าศรัทธาญาติโยมว่า ถ้าจะหื้อดีเฮาก็ทำใจ๋สบาย มันเป๋นหยัง หมอหื้อกิ๋นยาเวลาไหนก็กิ๋นไปต๋ามนั้น ต๋ามนั้นน่ะ แล้วสุขภาพใจ๋เฮาสบาย บ่เครียดกับมัน เฮาก็อยู่ได้ แม้จะกิ๋นยาตลอดชีวิตก็จ้างมัน มันก็อยู่ได้ ถ้าตราบใดตี้เฮาท้อ เอ้ย เปิ้นยังบ่เป๋น เฮาเป๋น ใจ๋อ่อนใจ๋จาง เออ กะเดี่ยวโรคภัยไข้เจ็บอื่นมาแทรกละ กะเดี่ยวมาแทรก แทรกเข้า แทรกเข้า เอาแล้ว กำเดียว สุขภาพร่างก๋ายเฮาบ่เหลือละ จิตใจ๋เฮาก็บ่เหลือละ ไปหมด ทำใจ๋สบายสบายเต๊อะ บ่ต้องไปเครียดหยังกับมัน ทำใจ๋สบาย มันเป๋นหยังก็ เออ สาธุอนุโมทนา อุทิศบุญ หมั่นอุทิศบุญเจ้ากรรมนายเวรเฮาเหีย เออ เจ้ากรรมนายเวรเฮากะ เป๋นโรคกรรม โรคเวรเนี่ยเฮาก็ว่าไป ขอหื้อสุขภาพร่างก๋ายเฮา จิตใจ๋เฮาดีเอาละ ในปี๋ใหม่เนี่ยอาตมาภาพก็บ่มีหยัง แต่ขออวยพรหื้อศรัทธาญาติโยมมีสุขภาพก๋ายสุขภาพใจ๋สมบูรณ์แข็งแรงปอ อายุ วัณโณ สุขัง พลัง นะ ตี้ว่า บทปอนนะ ไปตี้ไหนก็อายุ วัณโณ สุขัง พลัง ก็เปิ้นตึงมีสี่อย่างเนี่ย จตุรพิธพรชัยเนี่ย จตุรพิธพรชัยมาตั้งแต่สมัยพุทธเจ้า สมัยพุทธกาล พุทธเจ้าเปิ้นปั๋นปอน เปิ้นก็ปั๋นอย่างเงี้ยเนี่ย อายุ วัณโณ สุขัง พลัง อายุหื้อมีอายุยืน วรรณะหื้อมีผิวพรรณดี สุขะหื้อมีความสุขก๋ายสุขใจ๋ พละคือกำลัง มันตึงมีแต่เยียะ แต่คนเฮาเนี่ย บ่ค่อยได้ โอ้ ปอละ จะได้อายุ วัณโณ สุขัง พลัง ถามว่าหยัง อวยพรหื้อได้เงินได้ทองก่ะ ถ้าเงินมีแล้วสุขภาพบ่ดี ก็จะป่วยมันหยัง ศรัทธาญาติโยมว่าเนาะ สุขภาพบ่ดีก็จะป่วยมันหยัง สุขภาพก๋ำลังก๋ายก๋ำลังใจ๋บ่มี ผิวพรรณบ่ดี ก็จะป่วยมันหยัง ศรัทธาญาติโยม เฮาควรเอาตี้พระพุทธเจ้าเปิ้นหื้อไว้เนี่ย มันเป๋นสัจจะ มันเป๋นปอนอมตะวาจ๋าตี้เปิ้นได้หื้อไว้เนี่ย อายุ วัณโณ สุขัง พลัง อายุขอหื้อมีอายุยืน วรรณะมีผิวพรรณดีอะ สุขะมีความสุขก๋ายสุขใจ๋ พละคือก๋ำลัง อันเนี้ยคือปอนตี้พุทธเจ้าเปิ้นปั๋นไว้ พุทธเจ้ากี่องค์กี่องค์ก็จะปั๋นไว้อย่างเงี้ย ตุ๊เจ้ากี่องค์กี่องค์ก็จะปั๋นไว้อย่างเงี้ย เปิ้นก็ปั๋นไว้อย่างเงี้ย ก็คือเฮามีสุขภาพก๋ายสุขภาพใจ๋หื้อดี อย่างวันพูกวันศีล วันพูกวันพระวันศีลเฮาก็ไปวัดเหีย ไปบ่ได้ก็ฮอมเปิ้นไปเหีย ไปได้ก็ไป ป้ออุ๊ยแม่อุ๊ยไปบ่ได้ก็ฮอมเปิ้นไป ยกมือสาธุ ก็ได้ก๋ำลังก๋ายก๋ำลังใจ๋ปอละ เนาะอุ๊ยเนาะ เอาละศรัทธาญาติโยม อาตมาภาพก็ได้ใจ๊เวลาได้มาอู้กับศรัทธาญาติโยมอย่างอี้ ก็หวังว่าคงจะเป๋นประโยชน์ คงจะเป๋นประโยชนะกับศรัทธาญาติโยม ไม่มากก็น้อย บ่มากก็น้อย อาจจะเป๋นภาระ อาจจะได้ อาตมาก็อาจจะได้พระอานิสงส์ตี้ได้แนะนำหื้อญาติโยมพ่อง นะ แต่ก็ขอหื้อญาติโยมได้อยู่ดีมีสุขในปี๋ใหม่นี้ ก็ขอหื้ออยู่ดีมีสุขเหมือนกั๋น บ่เจ็บบ่เป๋นหยังปอละเนาะ ศรัทธาญาติโยม มันยิ่งกว่าอย่างอื่นนะ อาตมาว่า สะพ่อง สะพ่อง โอ้ ขอหื้อร่ำรวยนะ เออ ขอไปรวยอย่างหามาอุ๊ย นะ ลูกลอหลานลอ ไปหน้าเขาจะได้กิ๋นหยัง เออ เฮาสร้างหื้อเปิ้นมานักต่อนักแล้วลอ ต่อไปเปิ้นก็ต้องสร้างฐานะตั๋วเอง เปิ้นก็สร้างคนเดียวเปิ้นกะ อุ๊ยจะสร้างหื้อเปิ้น อุ๊ยจะวางแผนหื้อเปิ้นจ๋นเต้าเฒ่า มันก็บ่ใจ้ละ ฉะนั้นหื้อเปิ้นได้สานต่อไป ตี้กำขวัญของโฮงเฮียนตี้นึ่ง เปิ้นว่า ให้ปลาฉันหนึ่งตัว ฉันมีกินแค่วันเดียว สอนให้ฉันหาปลา ฉันมีกินตลอดไป หื้อป๋าเปิ้นตวง เปิ้นมีกิ๋นได้วันเดียว ก็คือข้าวเนาะน้ำตำนั้นนะ จะกิ๋นหยัง อย่างบ่าเดี่ยวลูกเต้า ป้อแม่เอาหื้อหมด จะเอาหยังป้อแม่หื้อหมด ก็คือเหมือนกับว่าหื้อป๋ากิ๋น เอาป๋าหื้อตวง ก็กิ๋นได้วันเดียวก็เสี้ยง ถ้าสอนวางแผนหื้อเปิ้นว่า เออ ลูกเฮ้ย ไปหน้าลูกต้องทำอย่างอี้เน่อ อี้เน่อ อี้เน่อ อ่ะ เขาก็จะเอาส่วนเนี้ย ไปเป๋นวิชาก๋าน ไปทำกิ๋นเขา เหมือนกับเฮาสอนเปิ้นหาป๋า เขามีกิ๋นตลอดไป ถ้าเอาข้าวเนาะน้ำกิ๋นเนี่ย เอา ลูกบ่ต้องเยียะหยังเน่อ ป้อแม่วางแผนเอา ป้อแม่ตุ๊ ละอ่อนสบาย ป้อแม่หน้าแห้มแก้มไหม้อยู่ก๋างโต้งปู้น บ่ถ้าไปอะลูก แดดฮ้อน อย่า จะกิ๋นข้าวซะ ป้องเอาข้าวไปหื้อเหียในเฮือนวะ เออ ป้องเอาข้าวไปหื้อเหียในเฮือนวะ อย่า ถ้าสอนหื้อเขา เออ ลูกเฮ้ย หมั่นมาเซาะหากิ๋นเน่อ บอกหื้อวิชาหากิ๋น ป้อแม่สอนหื้ออย่างอี้อี้อี้ เขาก็จะเอาวิชานั้นไป เหมือนเขาสอนหื้อเขาหาป๋าน่ะ เขามีกิ๋นตลอดไป อ่ะ ศรัทธาญาติโยม อาตมาภาพใจ๊เวลามาพอสมควร ต่อไปนี้อาตมาก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรมา อย่างตี้อาตมาว่าตะเกียะ อาตมาก็จะลวดประเมินผลกับศรัทธาญาติโยมว่า ตี้อาตมาทำได้ปี๋นึ่งนี่ อาตมาได้ผิดอะหยังพ่อง ญาติโยมบ่ต้องกั๋วว่าอาตมาจะโขด อาตมาบ่โขด อาตมาบ่โขด ไปเลย 17 ธันวา เอาอ้างปี้น้องตี้อยู่เขตของล้านนา ศูนย์พุทธคุณ 108 รอบนา ขอเจิญศรัทธาไปหลวงกั๋นเจ้า เป๋นปี๋ตี้ 10 ครบรอบภูเขา ไปรวมศูนย์เจ้า ปากตางเจริญ 12 ธันวา ยายก็ขอเจิญต่อวัดเจริญมนต์ตี้เจ้า ปริวาสกรรมป้อแม่แก่เฒ่า หลายร้อยต๋นเจ้าเน่อนาย ขอเจิญเอาอาศรัทธาตังหลาย ข้าเขาเน่อนายมนต์ตี้เจ้า ใผเป๋นเจ้าภาพเป๋นศรัทธาเก่า ติดต่อได้เจ้าตี้มนต์ฤๅษี 12 ธันวา ก็ครบรอบปี๋ 10 วันพอดี ออก 22 เจ้า เจ้า ไหว้สาเจ้า อ้าว ยินดียายน้อยเน่อ ยายน้อยกาดนัด ประมาณ 15 นาทีก็ได้นั่นนะ เจริญปอน แม่น้อม สบายดีละกา เอาไม้เต๊าอยู่เนาะ อ้าว เออ อ้าว จะได้ก็เป๋นก๋ำลังใจ๋หื้อหายไวๆ จะได้ไปกิ๋นไปตานตวยกั๋นนะ เออ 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 กึ๊ดเติงหา กึ๊ดเติงหา ครับ แม่น้อม สุภาวงศ์ แม่น้อม เจริญปอน แม่เพ็ญ ครับ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนเด้อ กระจายมาช่องสามเด้อเนี่ยนะ วันนี้มาแล้วเนอะ วันนี้นี่ โอ้ สายลู่กั๋นเนอะ นะ ตางจากเด็กเด้อ เล่านิทานเล่าอย่างนี้ ธรรมะอย่างนี้ก็ถูกหมดแล้วเด้อ มีอย่างเด้อเนี่ยเนอะ อ้าว อ้าว เนอะ อ้าว อ้าว อาตมาจะได้ประเมินผลตวยว่าอาตมาได้ผิดหยังพ่อง เจริญปอน เอาป้อหนานประเสริฐ นาน้อยนาแดง เออ ป้อหนาน ป้อหนาน ครับ เออ เออ เน่น เน่น เออ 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 ว่าเสียงอะหยังเงียบไปอีก ยินดีป้อหนานเน่อ ป้อหนานประเสริฐ นาน้อยนาแดง ป้อหนานประเสริฐ ป้อหนานประเสริฐ เจริญปอน นมัสการเจ้า หลวงตาเหรอ อันนี้ ตาเราเอง ยายพร เด็กหญิงพร มาว่าได้ยายพร เออ ไปว่า เอาไปนี่ เจอยังนี่ บ่าใจ้ บ่าใจ้ วันนี้มาแตนเปิ้น เออ เออ วันนี้นี่บ่าใจ้ของเฮา น่าจะเจอวัน ไม่ใช่ ไม่ใช่ เออ ยายพร สุขภาพแข็งแรง เออ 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 เอาสุขภาพร่างกายสมบูรณ์แข็งแรงเน่อ ยายพรเน่อ เจ้า เจ้า ยินดี เออ เจ้า คำปอนเอาไปหาลุงเงินเจ้าเน่อ สาธุ สาธุ ยายพร ไม่ได้กินจะช่วยได้ใคร ไม่ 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 ยินดียายพรเน่อ เอา เอาละ 083-761-1775 ปุ๊ดโธ่ สายตี้หลุดไปแถม แม่เอ้ย สายตี้หลุดไป มาบ่ตัน ฮับบ่ตันเนี่ย มันนักหนาปะป้านเน่อ เอามาใหม่เน่อ 083-761-17 เจริญปอน เจ้า กราบไหว้สานะแม่ อ้าว แม่สุแก้ว แม่สุแก้ว ศรีลาพร ศรีเตี้ยเด้อ าวเนาะแม่เนาะ น่ากะ หมอกกำปอนี่นะ หมอกกำปอเจ้า เจ้า กราบไหว้สาเน่อแม่เน่อ ยินดี สาธุ สาธุเจ้าเน่อ แก้ว ยินดีเน่อ แม่สุแก้ว ศิลาพรมาละ เจริญปอน ขอแสดงความนับถือ หลวงพ่อมานิด ไหว้สาครับหลวงพ่อ โอ้ จ๋ำเสียงได้ตลอด เนาะ เออ ไหว้สาครับหลวงพ่อ หลวงลุงเปิ้นมาเข้ากรรมให้ออกวันนั้นหน่อย อันนั้นนะ ก็น่าว่านะ แต่วันนี้ว่าจะขึ้นไปพระธาตุดอยน้อย ไปตานข้าวใหม่เนาะ โอ้ นัดกั๋นวันเอาวันตี้ 7 ของวัดก่อนวันนี้แหละ ว่าจะจวนพระธาตุไปโผล่ตี้เปิ้นสร้างพุทธมณฑลใหม่อะ โอ้ โอ้โห แตน มันได้แตนเนาะ โอ้ย แตน ครับ ถ้าเป๋นนักร้องของห้องจะดีเนาะ นะ เทศน์ของห้องสอนนี่เน็ตแล้วเนาะ ส่งความสุขเนาะ เสื้อใกล้ๆ มันจะสิ้นเดือนธันวาคม ไทยเนาะ ครับ เมื่อคืนก่อน เห็นสวดมนต์ ทำวัตรสวดมนต์ไปจนถึงเที่ยง 5 นาที แข่งกั๋นก่อน มีคู่กับคู่กันเนาะ ครับ สบายดีเนาะ ครับผม โอ้ ได้ทุกระบบ ใผไปไหนสั่งเอาสามเณรพระอาจ๋ารย์ใหญ่เอามาเทศน์นะครับ ได้ใครก็ฟังนะครับ แต่ส่วนมากมันก็ฟังนะเนี่ย รู้หมดฟังทุกวันอะ ครับผม ไอ้เทศน์ก็ฟังอะ ครับผม ตื่นมาก็เปิดวิทยุแล้วเนาะ ครับผม จะได้มีสุขเนอะ ผู้รักษาเนอะ สามเณรเนอะ อาจ๋ารย์ใหญ่ ครับผม กราบไหว้สาหลวงพ่อครับ ขอแสดงความนับ ขอแสดงความนับถืออย่างสูง ครับผม กราบไหว้สางามๆ ครับ หลวงพ่อมานิษฐาวโร เจริญปอน เจ้า ไหว้สาเจ้า ลุงแม่ นี่แม่พิสมัย นางแล ห้างฉัตรนะเจ้า แม่พิสมัย นางแล ห้างฉัตร เจ้า แม่ฟังแต่เจ๊ามาแล้ว ฟังแต่เจ๊ามาแล้วเนาะ เจ้า เออ เป๋นก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋เนาะ เจ้า หนาวก่อเจ้า บ่หนาวแม่ นั่นน่ะ เย็นๆ นี่สบายเนาะ เออ อากาศมันเย็นๆ สบายนะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ยินดีแม่พิสมัยเน่อ เจ้า แม่พิสมัย นางแล นางแล ห้างฉัตร ลำปาง มาละ โอ้ ดอยสะเก็ดก็มาแล้วนะ นะ เจริญปอน แม่สาวเจ้า วันนี้ฟังอยู่เน่อ แม่สายทอง เจ้า ธัญญะเกี้ยว มาแล้วเนาะ แม่สายทอง เจ้า เป๋นก๋ำลังใจ๋วันนี้เน่อ อ้าว ยินดีเน่อ สาธุ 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 แม่สายทองมาละ โอ้โห มากั๋นนักมากั๋นหนาแต๊ ศรัทธาญาติโยมเหย แม่สายทองวางสายหื้อกำ เอา ขอบคุณ ขอบคุณ เอา มีก็หา 083761177 เจริญปอน หลวงตา นมัสการครับ เออ มันปีใหม่แล้วเนาะ อากาศแปลกๆ อย่างนี้เนาะ ครับ อากาศไม่ค่อยดี อาจารย์เนี่ย เย็นๆ ร้อนๆ ยังไงไม่รู้ ครับผม เย็นแล้วอะ ครับ อากาศ ใช่ ครับผม นมัสการครับ หลวงตา หลวงตากฤษ อุทยานปางโม่เชียงดาว โอ้โห วันนี้ตุ๊เจ้าเปิ้นมาสองสาย หลวงพ่อมานิต ถาวโร สำนักสงฆ์โฮมบุญดอยสะเก็ด แล้วก็หลวงตากฤษ อุทยานปางโม่เชียงดาว ตุ๊ โอ้ พระสงฆ์องค์เจ้าเปิ้นก็ฟังนะ เฮาก็อายเหมือนกั๋นโลดได้ เออ อายเหมือนกั๋นโลด เจริญปอน เจ้า กราบไหว้สาเจ้า เราสองเป็นกิจเจ้า ครอบครัวจะไปจัดทำบุญนะเจ้า อ้าว ยายน้อย อ้าว อยากหื้อท่านเนี่ยมาเตนลายนะ ตี้ว่าเปิ้นอยู่กั๋นก็คือว่า เสาร์ถึงวันอาทิตย์ ถึงวันเสาร์นี่เปิ้นมีหมดแล้วเนาะ แต่ตอนเจ๊านี่คนมันจะฟังนัก เพราะว่าธรรมะนี่ฉันนี่อยู่ 3 โมงนี่นะ ใค่ท่านมาเตนทุกรายการนะเจ้า จะได้มีเวลานะเจ้า ก่อนเนาะ ยายน้อย เอาอีกว่าคนเดียวก็บ่ได้เนาะ เจริญปอน เจ้า นมัสการเจ้า แม่ศรีเนาะ บ้านเขื่อนยาง ครับ ก๋ำลังใจ๋ ก๋ำลังใจ๋เนาะ ก๋ำลังใจ๋ ก๋ำลังใจ๋ แม่ศรี อากาศมันเปลี่ยนเนาะแม่เนาะ เจ้า อากาศมันเปลี่ยน อากาศมันเปลี่ยน คนว่าก็ คนอู้ก็เหมือนกั๋น อากาศมันเปลี่ยนเนาะ ขอบคุณเนาะแม่เนาะ ยินดีเนาะ แม่ศรีบ้านเขื่อนยาง นี่ก็มาละ ลำปางก็มากั๋นนักนะ เอา ครับ เอา โยมแม่วางสายหื้อจิม เจริญปอน แม่สุทัศน์ มาแตนเปิ้นนะเจ้า มาแตนเปิ้นนะ ครับ ครับ สาธุ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๋ แม่วาง อ้าว ดู โอ้ ถ้าต๋อนเจ๊านี่ ศรัทธาญาติโยมจะฟังกั๋นนักเนาะ เฮาก็มันเป๋นรายก๋านวัดใจ๋ อย่างหลวงลุงเปิ้นว่านะ มันเป๋นรายก๋านตี้วัดใจ๋ วัดใจ๋ว่าใผจะฟังก่อ ตี 2 ตี 3 เอ๊ะ จะมีใผมาฟังนี่นะ แต่ว่าญาติโยมเปิ้นก็ฟังกั๋น อาตมาก็ดีอกดีใจ๋ตี้ว่าศรัทธาญาติโยมก็บ่ละบ่ขว้างรายก๋านธรรมะต่างๆ เนาะ บ่าเดี่ยวนี้สบาย ศรัทธาญาติโยม ตุ๊เจ้ากับโยมสามารถสื่อสารกั๋นได้ ถ้าเป๋นสมัยก่อนๆ นี่ จะต้องจดหมาย จดหมายไปหาครูบาอาจ๋ารย์ ว่าเปิ้นจะตอบมาได้ปู้นนะ บางทีก็เป๋นเดือนปู้น สมัยก่อนมันบ่มีโทรศัพท์เหมือนบ่าเดี่ยวนี้เนาะ แต่บ่าเดี่ยวนี้มันมีโทรศัพท์ โทรศัพท์เนี่ย มันสื่อสารกั๋นได้ ญาติโยมโทร 089 อาตมาขอญาติโยมบ่ต้องโทรเน่อ เพราะอาตมาใจ๊ออกหน้าไมค์เนาะ ใจ๊ออกวิทยุ โทรมาตี้ 083 761 1775 หื้อโทรมาเบอร์ ต๋อนนี้หื้อโทรมาเบอร์ 083 ญาติโยมตี้โทร 089 เนี่ย สายมันจะหลุด ถ้าสายมันหลุดแล้วมันต่อยาก เนาะ เฮาเข้าใจ๋กั๋นเนาะโยมเนาะ บ่โขดกั๋นนะ มีก็ มีโทรเข้ามาเน่อ 083 761 1775 ปุถุตะกี้มาจ๋นว่า บ่มีละกั๋นนี่ฮะ มีอยู่ก่อ มีโทรเข้ามา เจริญปอน นมัสการค่ะอาจารย์ แม่กร ค่ะ ฟังอยู่ค่ะ ฮัลโหล เอ็น ให้แม่กรติหน่อยนึงนะ อ่ะ ติเลยแม่กร อันไม่มีใครติเณรเนาะ ครับ ก็ไม่ใช่ติ ขออนุญาตออกความเห็นนิดนึงเนาะ แต่จริงๆ รายการของอาจารย์เณรลักษณ์อะ วันอังคารอาจารย์เณรลักษณ์ไม่ค่อยเปิดสายนี่ อ๋อ ครับ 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 จ้ะ ก็เปิดบ้างแบบเนี้ย แต่ตอนเช้าจริงๆ แล้วก็จะฟังกันเยอะจริงๆ อะค่ะ พระอาจารย์เณรลักษณ์ ครับ จ้ะ อันนี้แม่กรขอความเห็นอันนี้นะ ไม่ใช่ว่าติเณรว่าเณรพูดไม่ดีอะไรมันนี่ ไม่ใช่ค่ะ เอา ขอบคุณมากๆ แม่กร ค่ะ ไม่มีใครออกความเห็น แม่กรฟังมาแต่เริ่มแรก ได้สวดมนต์กับอาจารย์นะจ๊ะ ครับ ดูแลสุขภาพด้วยนะคะ อาจารย์เณรลักษณ์ ครับ แม่กร ครับ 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 เอาไว้เจอกันเมื่อคืนนะคะ คืนเมื่อคืนเนาะ ก็เจอกัน ค่ะ นมัสการค่ะ ครับ ค่ะ แหม มาละเสียงใสๆ แหม สันทรายบ่เด้อ ศรัทธาญาติโยม แม่กรกมล เสียงใ ใสๆ นี่นะ เจริญปอน ไหว้สาเจ้า ตี้แม่จันสี บ้านมะกอก อำเภอป่าซาง อยู่ใก้วัดพระบาทตากผ้านะเจ้า โอ้ แม่จันสี บ้านแม่ฟองสติ๊ก เจ้า นึกฟังตลอดนะเจ้า มันโทรบ่ติดบ่ดาย วันนี้มีบุญหน่อยนึ่ง มันติดแต่ตี 3 แล้วเจ้า แม่มันบ่ดีแล้วเจ้า นี่เขาหมู่นักเจ้า ครับ อ่ะ ว่าไปเต๊อะ แม่เอ๋ย พาไปเน่อ แม่ก็ฮักเก่าเหมือนกั๋น เดี๋ยววันตี้ 9 ของ 675 เนาะ ครับ เออ ขอจุ๊บ อันกับ 120 เน่อ ขอลูก ขออาจ๋ารย์ที่ฮักเน่อ ยินดีเน่อ เจ้า ยินดีเน่อ อีแม่เน่อ แม่จันสี บ้านป่ากอก บ้านป่ากอกเน่อ เจริญปอน กราบไหว้สาเจ้าลุงเด่น แม่สีทอน เจ้า ฟังลุงเด่นตั้งแต่เจ๊า ลุงเด่นแตนตุ๊ลุงก่อเจ้า เออ วันนี้แตนเปิ้น แตนตุ๊ลุง วันนี้นะ เจ้า อากาศมันก็หนาวก่ะลุงเด่น บ่หนาวแม่ เจ้า เจ้า ฉันอากาศก็บ่หนาวเจ้า ก็พอดีเลย แต่ก่อนนี่เปิ้นว่าอย่างเฮาไปซื้อกิ๋นแก๋งกระด้างไปฝางนี่อะ เอาสิ่วไปตวย เอาสิ่วไปต้องเอา เจ้า บ่าเดี่ยวบ่มีอย่างนั้นแล้วเจ้า เจ้า ก๋ำลังใจ๋เน่อลุงเด่น ครับ ยินดีเน่อ เจ้า ไหว้สาเจ้า เออ เพราะว่าอันหรอ ไปแก๋งกระด้างเมืองฝาง เอาสิ่วไปตวย เจริญปอน นมัสการครับ สวัสดีปี๋ใหม่ครับ ผมแฟนพันธุ์แท้ครับ โอ้ ลูกเจ้าแต๊ โอ้ ผมบ่หลับบ่นอนนะครับเนาะ เนาะ ครับ ฟังแต่ธรรมะอย่างเดียวครับเนาะ เออ ยินดี โอ้ ท่านเทศน์นี่ม่วนขนาดเลยเนาะ จัดรายการนี่ดีมากๆ เลยครับเนาะ ครับ แฟนพันธุ์แท้ครับ ดีครับเนาะ ขอ ถ้าเปิ้น ใจท่านนะครับเนาะ ยินดีเน่อ แฟนพันธุ์แท้ เปิดเผยสักหน่อยครับ จื้ออะหยังครับ เปิ้นฝากมาถาม ยินดีเน่ อ แฟนพันธุ์แท้เน่อ อ่ะ ถ้าจะได้ศรัทธาญาติโยมก็มา แฟนพันธุ์แท้เปิดเผยได้ก่อครับ เจริญปอน นมัสการเจ้า แม่บัวไข่นะ ถ้าแฟนพันธุ์แท้บ่เปิดนะ เปิ้นจะเอาต่ำๆ จื้อไข่ จื้อไข่บัว วันนี้หยังออก เออ วันนี้แตนเปิ้นนะ เดี๋ยววันตี้ 11 จะไปหาเน่อ อ้อ ไปปะกับปุ้นนะ เจ้า เจ้า อย่าเอาเมี่ยงมาตวยเน่อ เอาหมากเมี่ยงหน่อยนะ อ๋อ ได้ค่ะ ได้ค่ะ บ่ต้องแป๋งอะเนาะ บ่ต้องแป๋งอะ เอาหมากเมี่ยงอะ แล้วถ้าว่าลำปางนี่แม่บัวไข่มีไหนเน่อ เจ้า ถ้ามันเขาเจ้าได้เขามาหันกั๋นนะเน่อ น่ากะ น่ากะ เอาไปหลายๆ เนาะ เออ ต๋ามใจ๋แม่เน่อ เจ้า เจ้า แม่บัวไข่ลำปางมาแล้วยังนี่นะ เจ้า เจ้า ได้ถามหาเนาะ เจ้า เจ้า แต่ก็แล้วแต่ว่าอัน เปิ้นจะหื้ออู้ก่อเนาะ เดี๋ยวผ่อก่อเนาะ เออ พระอาจ๋ารย์ แล้วจะเอาอย่างหวานหรือเอาอย่างส้ม อย่างใดก็ได้ เออ แม่สิกิ๋นนะ ครับ ยินดีแม่เน่อ เจ้า สาธุ สาธุ เนาะ หาก็ว่าหายไปจังใด บ่หาย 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 มีอยู่ เจ้า สาธุ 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 อ่ะ อยู่ดีมีสุข เออ เนาะ แม่บัวไข่ แม่ศรีกุล มีไหนเนี่ย แม่ศรีกุล แม่กองแรงเขานี่ แม่จันปอง แม่ต๋าในก็หายแซบนี่เนาะ เออ หายแซบก่อนบ่ แม่ต๋าในเขานี่ เออ ลืมลูกลืมเต้าละกา เออ แม่ศรีกุล ลืมลูกลืมเต้าคนนี้ละบ่ เปิ้นไปได้ลูกใหม่ละกา ลืมลูกคนนี้ละบ่ เออ เนาะ โอ อู้เล่นกั๋นไป ศรัทธาญาติโยมจะไปถือไปตือกั๋นนะ มันบ่ได้เล่นมันก็ม่วน มันได้เล่นมันก็ปอดี ได้อู้เล่นอู้จ๋ากั๋นไป ศรัทธาญาติโยมว่า ถ้าใผไปถือไปตืออย่างเฮาว่านะ ถ้าใผไปถือไปตือเฮาก็ เอ้ย บ่ต้องไปถือไปตือ อาตมาภาพนี่มันเป๋นคนอย่างเอี้ย มันเป๋นคนอย่างอี้บ่ดาย ยกหื้อมันเหียโตน เป๋นคนบ่เต็มเต็งก่ะ ยกหื้อมันเหียโตน ถ้าไปถือไปตือมัน มันอยู่ได้ก็ปอละ มันจ้วยประคับประคองเวลาก็ปอละ บ่หื้อเวลามันได้เสียเปล่าก็ปอละ เนาะ มันก็ยังดีกว่าตี้บ่มีใผอู้ แต่ถ้าจะหื้ออาตมาไปอู้อย่างวิทยุใหญ่ๆ นี่นะ วิทยุตี้เปิ้นเป๋นวิทยุธุรกิจ วิทยุ บ่ใจ้วิทยุชุมชน วิทยุหลักนี่นะ จะหื้ออาตมามานั่งอู้เนี่ย อาตมาก็บ่จ้างอะเมาะ ถ้าวิทยุชุมชนอย่างเฮาๆ เนี่ย อาตมาอู้จ้างก่ะ ถ้าจะไปหื้ออู้วิทยุในข่ายหลักจริงๆ นั้น อาตมาก็บ่เอา เพราะว่าอีกอย่างนึ่ง เปิ้นมีระบบ เปิ้นมีระบบ เปิ้นมีระบบระเบียบของเปิ้นว่า ก๋านอู้จะต้องอย่างอั้นอย่างอั้นเนี่ย เฮาจะอู้เล่นกั๋นอี้ก็บ่ได้นะ ฉะนั้นเฮาก็ระมัดระวัง มันบ่เหมือนชุมชนเฮา ถ้าเปิ้นจะหื้ออาตมาไปอู้วิทยุหลักจริงๆ นะ อาตมาก็บ่เอา อาตมา เฮาจะไปอู้เรียบๆ เฮาก็บ่จ้าง มันบ่เปิงกับเฮาอะเมาะ ถ้าเฮาอู้อย่างอี้เนี่ย มันเปิงกับเฮาอะเมาะ นี่นะ ศรัทธาญาติโยมว่า เนาะ เอา มีอยู่ก่อแห มีอยู่ก่อ มีอยู่ก่อ ก็เดี๋ยวเวลาจะหมดแล้วนะ เดี๋ยวเวลาจะหมดสุยลุยแล้วนะ มีอยู่ก่อ ถ้าบ่มีอาตมาจะนับนะ จะนับเน่อ หนึ่ง สอง สาม บ่มีใผมาแล้วเนาะ บ่มีใผแล้ว อาตมาจะพักสายแล้วนะ นับหื้อละ เมื่อบ่มีใผมาก็อาตมาจะปิด นี่ เพราะเวลามันน้อยละ เวลาบ่นักละ เมื่อเวลาตี้คงเหลือ ก็จะไปลืมเน่อ วันตี้ 11 นี้ ก็วัดปากตางเจริญเน่อ วัดปากตางเจริญ เปิ้นจะมีก๋านสวดอิติปิโส 108 จบนะ ตะกี้ยายน้อยลวดไปเถิงปริวาส แต่ฮู้สึกว่าปี๋นี้เปิ้นบ่มีอี้กะหา ปริวาสนะ ยายน้อย ปี๋นี้ฮู้ว่าหลวงพ่อเปิ้นบ่จัดอี้นะ ปี๋นี้เนาะ แต่ก็มีก้าอิติปิโส 108 จบตี้ปากตางเจริญนี้ ศรัทธาญาติโยมก็มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ วัดปากตางเจริญเฮานี้ เปิ้นมี วันตี้ 11 เปิ้นมีแค่ก๋างวันเนาะ เพราะว่าตี้ปริวาสปี๋นี้เปิ้นบ่มีอี้นะ เต้าตี้สืบถามมาเนาะ เต้าตี้สืบถามมาว่าปี๋นี้เปิ้นบ่มี โอ้ อาตมาภาพก็บ่ดูเวลา เวลาเหลือหำตึง 10 กว่านาที ศรัทธาญาติโยม เอ้า โอ้ย เวลาเหลือหำ บ่าเดี่ยวนี้ตี 4 49 นาที อุ้ย เฮาก็บ่ดูเวลาแต๊ เวลาก็ยังเหลือนักอยู่นี่ เอ้า เปิดโอกาสศรัทธาญาติโยมโทรมาใหม่ เอ้า เดี๋ยว อ้าว ใผตี้จะโทรมา โทรมาใหม่เน่อ อ่ะ โทรมาใหม่ 083 761 1775 อาตมาก็ว่านึกว่าเวลามันน้อยอี้ เดี๋ยวเวลาเหลือหำ 10 กว่านาทีก่อน เฮาก็สะเพร่าไปหน่อย อันนี้เป๋นความผิดของอาตมานะ อาตมาภาพยอมฮับผิดแต่เพียงผู้เดียวนะ อันนี้บ่ได้เกี่ยวกับคนอื่นเน่อ เจริญปอน โอ้ แสดงความนับถือรอบสองนะ อ้าว หลวงพ่อนิมนต์ครับ เออ ตี้ว่างๆ เนี่ย มันเป๋นตี้สงบ แต่อย่างเวลาว่างเนี่ย เฮาดูต๋ามพวกอันนั้น น่ะกะ เนาะ เออ อันผู้ก๋านจ๋านี่ต๋ามสไตล์ของใผของมัน อันนี้จะเป๋นผู้เสียดสีมันเองเนาะ ครับ จะเป๋นยกโตนของท่าน ครับ ได้หมดอะ สไตล์ของใผของมัน ครับ หยาบกำเสียดสีผู้ตี้ออกอากาศมันฟังกันทั่วโลก ครับผม เออ ก๋านอู้ก๋านจ๋า มันฮ้องว่า เฮาอู้ก๋านจ๋าหวาน อู้จะนักนิดหน่อย ปิยวาจาเนาะ ครับ ฟังแล้วก็เจ้าเล่นนะ เฮาอู้กั๋นแบบปี้แบบน้อง แบบตุ๊ลุงตุ๊น้าน่ะ ครับ อันนี้เนาะ ครับผม ยังตี้เล่นเทศน์เมื่อวัน มันมีโอกาสได้ฟังได้สนทนากั๋นนั่นเอง มันต่างคนต่างไปงานของใผของมันเนาะ ครับ หลวงพ่อ แต่ถ้าเหมือนเจ้าในส่วนมาก ในคนมีอายุอย่างตุ๊ลุงนี่เนาะ ครับ จะตื่นประมาณตี 2 ตี 2 ปลาย ถ้าหั้นมันได้หลับกั๋นเลย ครับ มันไข้ลุกนะ มันได้ตี 3 สักเตื้อนี่นะ มันเอา มันเจ้ามันเปิดวิทยุ มันเจ้าไป เอา เนี่ย เอาโทรศัพท์มาเปิดฟัง ฟังเอง ฟังเองในโทรศัพท์ เดี๋ยวก็เนิ่น 3 โมงปุ๊บ ส่งออกจากกุฏิมาแล้วเนาะ ครับผม วิทยุนี่ ฟังเจ้าตั๋วนั้นตั๋วนี้ ตั๋วนี้ตั๋วนั้น ไหลไปจริงๆ ให้ เออ ก็เดี๋ยวฟัง อะไร คืนก็ อ่า มันไหล บางวันเตื้อ สองสามวันก็มีอาทิตย์ อยากฟังเอาของโทรทัศน์แต่ว่าเนาะ ครับ ตอนนู้นมันอัดเทปเหลือสัก 30 นาทีนะ ฟังเทศน์ ฟังเทศน์ ฟังสวด ฟังคนอู้คนจ๋า มัน 6 โมง 25 30 แจ้ง ของเฮาตอนนี้เนาะ ครับผม มันเจิงหาประกัน อย่าเพิ่งหลวงอะไรหรอ 5-6-7 ธันวาปี๋หน้าครับหลวงพ่อ โอ้ เอาปี๋หน้า ปี๋ 68 เนาะ ครับ โอ้ วันนี้มนต์ก็ดีไปตามเนอะ ครับผม ขอบคุณไว้ล่วงหน้าครับ เออ เดี๋ยวจดใส่สมุดไว้ก่อน ครับผม ครับผม ให้กว่า 69 กว่า ครับผม 69 กว่า ตานน้ำบ่อ ตานบ่อกับแป้ง ตานแป้ง ศาลา ตานกุฏิ ทีนี้เอาตานเถาะไปแล้วหรอ ตานให้ตานขายนะ ครับ ยังไงล่ะ ครับผม โอ้ ยินดี ยินดีได้อู้กั๋นเมินอย่างอี้เนาะ เนี่ยเนาะ ครับผม บ่ได้หันตั๋ว บ่ได้หันหน้า บ่ได้ยินเสียงแล้วเนาะ ครับ บ่ได้มานั่งเคียง ได้ยินเสียงก็ยังดีเนาะ เนี่ยเนาะ ครับผม เอาละบ่ ครับผม ปี๋ละครั้งแล้วนะ ครับ สาธุ ครับ สาธุ ครับ ครับ ไหว้สาครับ เอา หลวงพ่อมานิถาวโร รอบสอง เอ้า มาสักสายนึ่ง อาตมาจะเฮื่อมสักสายนึ่งเนาะ มันก็คงจะปอ เจริญปอน เจ้า ไหว้สาเจ้า ยายา เจ้า ครับ เจ้า ยายขอเวลาหนึ่งนาทีนึ่งนะเจ้า เอา ว่า อันนี้เป๋นข่าวฮาวย่อมาจากนาวาวังนะเจ้า ตี้เปิ้นแจกของพระราชทานนะเจ้าเนาะ ยายก็มาย่อเป๋นก้อนเป๋นคนเดียวนะเจ้า ปฏิบัติเพื่อฮู้ พ้นทุกขัง นาวาวัง ส่งมาหื้อ ายน้อย โอ้ ยายน้อยมาสามรอบแล้วเนี่ย เจริญปอน เจ้า แก้ว แก้ว กัดโกงลืมกั๋นนะก้า บ่ลืม บ่ลืม อี่แม่น่ะลืมเฮา โทรไม่ผู้ชายเนาะ โทรไม่ผู้ชายเนาะ เออ โทรไม่ผู้ชาย อ้าว สาธุ เจ้า เป๋นก๋ำลังใจ๋เน่อ อ้าว ขอบคุณ ขอบคุณที่ยังรักกัน หลวงไก่ว่าอั้นเหรอ ขอบคุณที่ยังรักกันนี่เหรอ ใช่ค่ะ เออ วันนี้จะได้ออกแตนกา เออ วันนี้ อ่ะ แตนรอบเนี้ยเน่อ เจ้า อ่ะ ยินดีเน่อ แม่แก้วเน่อ ยินดีเน่อ ครับ เจ้า เจ้า อ่ะ เวลาหมดแล้ว เวลาหมดแล้ว ขอบคุณ อ้าว อ้าว เวลาหมด หมดเวลา อ่ะ เวลาหมดแล้วเน่อ ไปแล้วเน่อ อ่ะ เวลาหมด เอาละ อาตมาขออนุญาตปิดสาย ก็เมื่อเฮาเปิดโอกาส ญาติโยมก็บ่ใค่โทร เพราะว่าเวลามันบ่มีแล้ว เวลาของเณรลักษณ์หมดแล้วครับ แม่เหย อาตมาภาพขอเอาไว้เต้าอี้ก่อนเนาะ สำหรับสายตี้โทรมานะ เออ มัน ปิดเครื่องไปเลยครับ เวลามันไปบ่ได้แล้วแม่เหย อ่ะ ก่อนอื่นขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม กำเดียวก็ฟังเสียงธรรมจากวัดจันทร์ โดยท่านอาจารย์นิคมเนาะ วัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ ก็เดี๋ยวก็ฟังต่อเปิ้นจากรายการอาตมานี้ วันนี้อาตมาอู้ผิดพลาดด้วยประการฉันใด ขอสุมาอภัยศรัทธาญาติโยม ขอขอบคุณทุกเสียงทุกสาย ทุกสถานีที่เปิดวิทยุฮับฟังด้วยดีเสมอมา โอกาสหน้าฟ้าใหม่ค่อยปะกั๋นใหม่เน่อ โชคดีเป๋นของศรัทธาญาติโยม อภิวาทนสีลิสสา นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ครับ ใผตี้ฟังวิทยุนี่ก็